来看以色列甲哈马斯小阵2天咯，对美国总统川普积极协调，双方总算签协议，宣布要停止交换人质。以下冲突已经造成67000外巴勒斯坦的民众死亡，未来要安怎终结，要安怎来消毒授勋，阁有真侪挑战。伫白宫的办公室甲芬兰领导人的会面中，美国总统川普宣布，以色列甲哈马斯达成第一阶段停火协议，双方会伫72点钟来完成第一批人质甲犯人的交换。以色列政府已经展开内阁投票，美国特使库什纳甲维克副校长确保协议落实。I think it's going to be great. I think it's the hostages will be coming back Monday or Tuesday. I'll probably be there. I hope to be there, and we're planning on leaving sometime Sunday, and I look forward to it. And everybody I see is celebrating in Israel, but they're celebrating in many other countries too. 停火消息传出了后，加沙罕尼又失记录响起欢呼声。真侪有罗部处的居民表示，虽然战争结束，也毋过伤痕犹原伫的。有负责人指出，加州超过100位亲人死伫战火。这份协议虽然无法度消除伤痛，也毋过至少会当互囡仔重返校园。كثير مبسوطين بهيك راح على الأقل بنصير نأمن أولادنا يروحوا على المدارس بدون خوف، ينزل أولادنا على الشارع بدون خوف، نتأمن أنه نقعد بخيامنا بدون خوف. الحمد لله أنه وصلنا لمرحلة أنه خلصت الحرب برغم أنه جراحنا مش حتنتهي。以色列政府发言人表示，停火协议会伫内阁会议批准了后24点钟来生效。24点钟了后，封关伫加沙的人质会伫72点钟内放放出来。哈马斯高层也公开确认，双方已经达成永久停火协议，内容包括提出以军、开放边境、稳准援助进入，佮释放2000多名巴勒斯坦犯人，其中包括儿童、妇女，甲终身监禁的犯人。تعاملنا بمسؤولية عالية أمام خطة الرئيس الأمريكي وقدمنا ردا يحقق مصلحة شعبنا وحقوق شعبنا وحقن دمائه ويتضمن رؤيتنا لوقف الحرب。以下冲突已经造成超过67000名巴勒斯坦人死亡，以色列也付出真大的代价。停火协议签署了后，安怎重建社区消毒授勋，犹原是未来上大的挑战。公司新闻地位庭前建讲编译。